ดีค่ะ ความดี ยินดีต้อนรับเข้าสู่ช่อง อันนี้ก็เรามาทำความดีมา ทำความดีทำได้ยากนะ แต่ก็พยายามฝึกจิตฝึกใจของเราให้ฝึกให้ปฏิบัติ เพราะว่าทรัพย์สินเงินทองที่เราหามาได้ เมื่อเวลาเราตายไปก็ไปตัวเปล่า ดีกับชั่วที่ติดเราไป อันนี้คือเรามาทำคุณงามความดี ถึงแม้ว่าระยะทางมันจะไกลแค่ไหนก็ตาม แต่จิตใจศรัทธา เราก็มาจุดถึงมุ่งหมายได้ หรือถึงจุดปลายทาง คือตรงนี้แหละ มาช่วย คือมาช่วยได้บุญได้กุศลหน่อย ได้บุญหลายที่ได้สร้างนำกัน แต่ว่า อันนี้คือเรามาทำบุญ ทำด้วยใจ ทำด้วยศรัทธา ถือว่าดีแล้ว ถึงแม้ว่าไม่มากไม่น้อยเนาะ แต่เนาะ แต่ได้บุญนำกัน แต่ว่าหลายด้วยความเมตตาเนาะ อนุเคราะห์ช่วยเหลือซึ่งกันและกันนั่นล่ะ ถ้าบ่โซ่กัน เพิ่นบ่จักขอพุ้นนะ พระอาจารย์เพิ่น เพิ่นก็อยู่ในเขตอำเภอศรีกาเนาะ อาคารหน่วยบ่ อ๋อ อันนี้แหละ ทีนี้ก็ให้หลวงพ่อเพิ่น หลวงตาครูบาอาจารย์เพิ่นได้พบปะจักหน่อยเนาะ ท่านว่าเพิ่นมาซะก่อนเว้ย จั่งถวายนำกัน ต่อยอดอีก ขอกราบนมัสการอาจารย์ ขอเจริญพรญาติโยมเด้อ อาจารย์พาเนาะ ลืมชื่อเพิ่น อาจารย์พาเพิ่นมาเยี่ยม อาตมาเมื่อวานเพิ่นก็มาเห็นว่าศาลาอาจารย์หม่องนั่งเพิ่นเป็นตานั่ง เพิ่นเลยว่า โอ้ย นั่นพระอาจารย์สิเป็นเจ้าภาพปูกระเบื้องให้ดอกว่าซั่น มันเป็นบุญเป็นกุศลหลายดอกเอ้ย อาจารย์ก็ธุดงค์มาอยู่นี่ เพิ่งมาปีใหม่นี่ล่ะ เพราะฉะนั้นอยู่โดด เพราะฉะนั้นได้ยินนะ มาด้วยใจด้วยศรัทธาด้วยนิมิต ตอนนั่งสมาธินิมิตเห็นหลวงพ่อพุทธรูปองค์นี้ล่ะ อาจารย์ก็บ่รู้ว่าเพิ่นอยู่ไส บัดนี้พอมาเห็นในยูทูบ ก็เลยตั้งใจว่าจะไปก็ต้องมาให้ฮอด มาฮอดแล้วหลังคาก็บ่มี ซ้อนอันเดียวก็บ่มี สังกะสีก็บ่เห็น ตายหน้าพื้นไปยังบ่มีหยังจักอย่าง อาจารย์ก็เลย ไม่บ่ สมาธิภาวนาไว้ว่า ข้าพเจ้าจะบ่ได้อยู่นี่ ขอให้มีบุญได้สร้างได้สา ทำให้บำรุงพุทธศาสนา หม่องนี้มันก็บ่ได้เป็นสาธารณประโยชน์เนาะ เป็นภาษานะ อาจารย์ก็เลยว่า ขอให้ได้มุงหลังคาก็เอา ทีเดียว ตั้งใจ เฮ็ดไปเฮ็ดมาก็เลยเกินคาดเกินหมาย ครูบาอาจารย์เพิ่นมาพ้อมาเห็น เพิ่นก็นำบุญนำกุศลมาส่งมาสู่ มาทำบุญบำรุงพุทธศาสนาเฮาต่อ ก็มีบุญบารมีเพิ่นหลาย สมกับเพิ่นเป็นครูบาอาจารย์ 30-40 พรรษา เฮาเหลือซ้ำดอกหญ้าน้อยๆ อยู่ใต้ตีนเพิ่น เพิ่นยังมาเหลียวเห็นเฮา ครับ อาจารย์ก็ได้ดีใจแฮง ครับ ขอบพระคุณ ขอบคุณท่านเพิ่นหลาย ขอบคุณบาทนี่ เจ้าชื่อว่าจั่งใด โอ้ มันสิได้อยู่นานเนี่ย มันสิอยู่นาน มันสิได้อยู่ไปเลย 50 พรรษาเลยเนาะ โอ้ ก็สิได้โดนอยู่ดอก คืออยู่ คือสิสืบทอดเนาะ แนวครูบาอาจารย์ยังอยู่ พระพุทธพระธรรมพระสงฆ์น่ะ ถ้าเฮาบ่รักษาบ่ดำรงไว้ ถ้าเฮาบ่ลืมบ่ทำ ต่างคนต่างคิดว่า ถ้าสร้างก็ มันก็สร้างทุกคน คนละเม็ดละสร้าง แต่ว่าข้อยปลูกหญ้า เจ้าเอาน้ำมาหด เจ้าเอาดินปุ๋ยมาใส่ มันก็งาม ก็ต่อเติมกันให้เสร็จเรียบ มันก็งาม เจริญงอกงามในพุทธศาสนาเฮา สิ่งใดก็บ่เท่าความดีดอก พระพุทธเจ้าเพิ่นยังสอนไว้ว่า ให้ทำความดี ละเว้นความชั่ว ให้เกรงกลัวต่อบาป หิริโอตตัปปะ เพิ่นว่า สามอย่างส่ำนี้แหละ พุทธศาสนามันจะลงได้ ถ้าบ่มีสามอย่างนี้ก็คือบ้านเมืองเหี่ยวเป็นๆ ที่เป็นกันอยู่นี่นะ สาธุเด้อ ได้ออกบ้านเพิ่นสว่างเนาะ ให้เป็นบุญเป็นกุศลเด้อ ส่วนให้เซาให้หาย ให้ดีเด้อ เจริญรุ่งเรือง ให้ได้เลขหกโต สาธุ จั่งเว้าสู่แม่ออกฟังเข้าใจแล้ว สาธุซะเนาะ เนาะ สาธุ แม่ออกทางในตลาดแต่เช้าเนาะ เพิ่นมาแล้วบอก เพิ่นว่าแบบว่าเอา 19 เลยบ่ สามตัวตรงเลยบ่ แม่น บ่เอา เอาแต่ตัวให้นะ บุญหลาย เดี๋ยวเจอกัน แต่บ่ยังเว้าอยู่เด้ว่าแม่นเพิ่นให้เลข แต่ว่า เออ เป็นตัวใหญ่เลย แต่ว่าเป็นตัวใหญ่ เนาะ บ่คิดเลยว่าสิออกลาวตะแลง เอาเกิด 335 เพราะว่าอันนี้มันระดับมันบ่ค่อยได้ เต็ม เออ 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 ดวงละ เอิ้นดวงละ ต้องเป็น เลขวันนี้คือตัวเลขเอาสี่คู่ แล้วก็ 81 บ่ โอ้ นี่ก็สิซื้อ 15 คูณ 15 ก็ 120 ใช้คำว่าออก 81 จ้า จ้า 81 มันก็บ่ถืกแล้ว เออ เกินนั่นแหละ ออกถูก 82 เนาะ ดวงเอานี้เนาะ ใช่ อาจารย์ นั่นอาจารย์ไม่มาเขาหน่อย แต่ที่พ่อปู่พ่อถูพ่อไตอยู่ พ่อสิขูดเลือดถูเลือดเต้าได้อยู่